ދެން ސުވާލު. އަޅުގަނޑު ދަންނަވާލަން އުޅެނީ ދެންމެ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ވާހަކަ ދައްކައިފިއޭ މި ކޮމިޝަންގެ ޒިންމާއެކޭ. އަނެއްކާ ހިސާބުން އާދަމް މުހައްމަދު އާދައިގެ މަތިން ކުރިން ވެސް އަޅުގަނޑު ދަންނަވަން އެ ވިދާޅުވީ އެހެން ވާހަކައެއް. މިހާރު މެމްބަރު އެ ދިޔަގެން ގެންނަންވީ. މެމްބަރު ދިޔަގެން ގެނައިމޭ މިތަނަށް 23 ޖެނުއަރީގަ ދިޔަގެން ގެނެސް 24 ޖެނުއަރީ 2010ގަ ކޮމިޝަނުން އެއްބަސްވެފަ އޮންނާނެ ހައިކޯޓް ތިން ފަނޑިޔާރުންގެ ގަރާރު ބަލަން. އެބަ ބަލާތޯއޭ؟ ނުބަލާ. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މިތާގަ އެބަ ދައްކަން ޖެހެޔޭ އެއްގޮތަކަށްވެސް މިކަހަލަ މަޖިލީހެއްގަ ދައްކައިގެން ނުވާނެ ވާހަކަ. މި ދައްކަން މަޖުބޫރު ވާ ގޮތަށް މިތާގަ ކަންތައްތައް ހުންނަންޏާމުން އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. ކޮމިޝަންގެ ރިޔާސަތުގަ އިންނަވާ މަނިކުފާނުގެ ޚިޔާނާތުގެ ކުށެއް އެބަ އޮތޭ ސާބިތުވެފަ. މަޑުކުރައްވާ، އަޅުގަނޑު އަބުރާ ބެހޭގޮތުން ވާހަކަ ނުދައްކަވާތި. އަޅުގަނޑު މި ދަންނަވަނީ ކޮމިޝަނުގަ މިތާ އިންނެވި މެމްބަރަކަށް ނޯންނާނެ އަނެކެއްގެ ވާހަކަ، އަނެކެއްގެ ވާހަކަ. އަޅުގަނޑުމެން ކޮމިޝަނުގެ މެމްބަރުންގެ ޒިންމާއެކޭ ކޮމިޝަން ރަނގަޅަށް ގެންދިޔުން. އަޅުގަނޑު މި ދަންނަވަނީ ނޯންނާނެ ޚިޔާނާތެއް، ޚިޔާނާތެއް އޮތީ އެ މައްސަލަ ބައްލަވާ، ބައްލަވާ ތަނަކުން. ބަލާފަ އޮތީ އޭރުގެ އެންމެ އަދުލު އިންސާފު ގާއިމްކުރުމާ ބެހޭ އެންމެ މަތީ އޮފީސް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ސިޓީއަކުން ވިދާޅުވެފަ އޮތީ މުޖުތާޒު ފަހުމީގެ މައްޗަށް ސާބިތު އަޅުގަނޑު ވާހަކަ ނުދެއްކެވޭނެ. ކިހިނެއް ވެގެންތޯ ތި އުޅުއްވަނީ؟ ކިހިނެއް ވެގެންތޯ ތި އުޅުއްވަނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅާ ތިތާ އިންނަވައިގެން، ތިބޭފުޅާ އަމިއްލަ މަސްލަހަތަށް ކޮމިޝަން ހިންގަވަނީ. ބޮޑިއެއް ނޫން މައްސަލައަކީ. އަމިއްލަ މަސްލަހަތަށް ކޮމިޝަންގެ ކަންތައްތައް ގެންދަވާތީ. އާދެ. މުސާރަ ވާހަކަ ހިފަން އާދެ އަނެއްކާވެސް. އެނޫން ކަމެއް ނެތޭ. އަޅުގަނޑު މި ދަންނަވަނީ އަމިއްލަ މަސްލަހަތަށޭ މިތާ ކޮމިޝަން ހިންގަވަނީ. މި ދަންނަވަނީ ވަރަށް އަމިއްލަ މަސްލަހަތު ބޭނުން ކުރެވޭ ތިބޭފުޅުން. އަޅުގަނޑު މިތާ ކޮމިޝަނުގަ ކިތައް ފަނޑިޔާރުން މައްސަލަ ތިހެން އިންނަވަން ޖައްސަވާފި. ހުސް ފަނޑިޔާރުން މައްސަލަ ޖައްސަވަން ފޮނުވާ ހުންނަ ބޭފުޅެއް ހީވަނީ މިތާ. ބައްލަވާ އަޅުގަނޑު ނުގެންނަން، އަޅުގަނޑު އަމިއްލަ ލޮލުން ފެނިގެން އެންމެ ކަމެއް ވެސް. އަޅުގަނޑު މި ގެންނަނީ ކޮމިޝަނުގެ މެމްބަރުންނާ މައްސަލަ ޖައްސަވަނީ، ކޮމިޝަނުގެ މެމްބަރުންނާ މައްސަލަ ޖައްސަވަނީ، ފަނޑިޔާރުންނާ މައްސަލަ ޖައްސަވަނީ، ހަޅޭއްލަވަނީ މިތަން ކުރިޔަކަށް ގެންދިޔަކަށް ނުދޭ. ކުރިޔަށް އެބަ ދޭތޯ ފަހަތަށޭ ގެންދަވަނީ މިއޮތީ ފެންނަން މައްސަލަ. އަބަދާ އަބަދު ކޮންމެ ދުވަހަކު އަޅުގަނޑާ ބެހޭ. ތިބޭފުޅާ އަމިއްލަ ނުފޫޒުން ކުރެއްވި ކަންތައްތައް މިއޮތީ ވަރަށް ސާފުކޮށް ފެންނަން. ކޮމިޝަނު ކަންތައް ނިންމާ ހުންނާނީ ކޮމިޝަނުގެ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން. ކޮމިޝަނުގެ މެމްބަރުންނަށް އޮޅުވާލައިގެން ގެންދަވަނީ. އަޅުގަނޑު ނުކުރާ ކޮމިޝަނުގެ މެމްބަރުންގެ ޚިޔާލަކަށް ފުރުސަތެއް ނުދޭ، މަޝްވަރާއަކަށް ފުރުސަތެއް ނުދޭ، ލިޔުމުން ހުށަހަޅާ އަޅުގަނޑުގެ އަބުރާ އިއްޒަތާ ބެހޭކަށް ނެތެއްނު. އަޅުގަނޑު އަބުރާ އިއްޒަތާ މައްސަލަ ބަލަން. ޚިޔާނާތުގެ މައްސަލައެއް ސާބިތުވެފަ 1996 ވަނަ އަހަރު. ތިހެން ވިދާޅުވާ ގޮތެއް ނޯންނާނެ. އެކަން އޮތީ އެކަން ބައްލަވަން ޖެހޭނެ. އެކަން ނޯންނާނެ. މީހެއްގެ އަބުރާ އިއްޒަތް ކޮބާތޯ ޑިމޮކްރަސީއަކީ؟ މީހެއްގެ އަބުރާ އިއްޒަތާ، މީހެއްގެ ލެޔާ، މީހެއްގެ މުދަލާ ރައްކާތެރިކުރަން ކުރާ ކަމެއް. ތިކަމަނާ ކިތައް ފަހަރު އަޅުގަނޑު އިއްޒަތާ އަބުރާ ބެހެނީ؟ އަޅުގަނޑެއް ނުބެހޭ. ހެކިން ކުރިމަތީގަ. އަޅުގަނޑެއް ނޫން ތިބޭފުޅާ ރެކޯޑު ހެދީކީ. އަޅުގަނޑު މި ދަންނަވަނީ ރެކޯޑު އޮތަސް ނުދެއްކޭނެ ތިން ވާހަކަ އިނގޭތޯ؟ ފަނޑިޔާރުގެ ރެކޯޑު ބެލުން. އަޅުގަނޑުމެން ބަލައިގެންނޭ މިތާ ކަން ކުރަން ވާނީ. އަޅުގަނޑުމެން މި ކޮމިޝަނުގެ ރައީސަށް ބޭފުޅަކު ހޮވިއިރު ބަލަން ޖެހޭނެ އެމަނިކުފާނު ރެކޯޑު އޮތީ ކިހިނެއްތޯ؟ ކަމަނާ ނުހޮވީނުތާ ކިތައް އަޅުގަނޑު ކުރާނީ؟ އެ ވޯޓު ދެއްވީ ބޭފުޅުން މައްސަލައެއް ނޯވޭ. ނޫންތޯ؟ އެހެންނަމަ އެޓްލީސްޓް އަޅުގަނޑުގެ ވޯޓު އަޅުގަނޑަށް ދޭނެތާ. އަޅުގަނޑު ނެތީ އެކަމަކަށް. ކަމެއް ނުވީމަކަށް އެހާ ކޯފާވާ އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅާ އަމިއްލަ މަސްލަހަތަށޭ މިތަން ހިންގަވަނީ. ފަނޑިޔާރުގެ ހަލާކުކޮށްފިއޭ، ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލައިފިއޭ. ކިހިނެއްތޯ އަޅުގަނޑު އެހެން ކުރާނީ؟ ބޭފުޅެއް ނޫނޭ ތީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ރައީސް ކޮބާ މެމްބަރު ކަމަށް ވެސް އިންނަވާކަށް. އެއީ ކާކު؟ ދުވަހެއްވެސް ގޮތެއް ނެތޭ. އަޅުގަނޑު މި އެންމެން ދަންނަ. ވެލްޒިނީ، އަޅުގަނޑަށް ކިޔަނީ ވެލްޒިނީ. އަޅުގަނޑު ނުބުނަން އަޅުގަނޑަކީ ގާނޫނު ކިޔަވާ ހުރި މީހެކޭ. އެކަމް އަޅުގަނޑުގެ ފާސްތައް ވެސް ބަލަން. އަޅުގަނޑު ބިރެއް ނުގަންނާނެ، އަޅުގަނޑު ދަތެއް ނުގަންނަވޭނެ، އަޅުގަނޑަކަށް ކަމެއް ވެސް އޮތީ، އަޅުގަނޑު މިތަން ނުވެސް ދެއްވާނެ. ދަންނަ ނަމަ ހިތާ ނީންނަވާނެ ރެކޯޑުގެ އޮއްވަކަށް. އަޅުގަނޑު ނޯންނާނެ ރެކޯޑެއް. ރެކޯޑު އެބައޮތޭ މިތާ ބަލަން. ނޯންނާނެ ރެކޯޑެއް އަޅުގަނޑުގެ. ރެކޯޑު ކުރާ ގޮތްތަކާ، ރެކޯޑުތަކާ އެއީ ގާނޫނު ހަމަތަކުން ހިނގާ ކަންތައްތަކެކޭ. ހަމަ މީހަކު ކުރާ ރެކޯޑެއް އަނެކެއްޗެއް ބުނެ ރެކޯޑުކަން ނުހުންނާނެ ކަންތައްތަކެއް. އެނގޭތޯ؟ މި ފައިލްތައް އެބަހުރި. ތި ފައިލްތައް ގެންދަވާނެ ނުވާނެ މިތަނަކުންނެއް. ތި މަނާކަމެއް ތި ކުރައްވަނީ މިތާ ފައިލް ގެންދަން. އަޅުގަނޑު ތިކަކަށް ބިރެއް ވެސް ނުގަނޭ އެކަމަކު. މިހާރު ކޯލުން ގެއްލިއްޖެ. ދެން މިހެން ވާނެ މި ކޮމިޝަނުގަ. އިނގޭތޯ؟ އެހެން މެމްބަރުން މިކަމާ އެހީތެރި ނުވަންޏާ މި ކޮމިޝަނުގަ ވާނެ މިހެން އަބަދުވެސް. ހަމަވެއްޖެ. ހަލޯ. ކިހިނެއްތޯ؟ އަހާ، މިތަނަށް އަޅުގަނޑު ނުތެދުވާނެ. އޯކޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑުގެ ރިޔާސަތު ގިނަ އަޅުގަނޑުގެ ހަމަ ސީދާ އަމާޒުކޮށް ޒާތީ ގޮތުން ކަންތައްތައް ކުރައްވާ ކޮމިޝަނު މެމްބަރުންނާ އެންމެން ބައްލަވައްޓާ ތިއްބަވަނީ ކޮމިޝަނުގަ. މި ކޮމިޝަނުގެ ކިހިނެއްތޯ މި ކޮމިޝަނުގެ ކަންތައްތައް ކުރިއަށް ދާނީ ދެން؟ މި އަޅުގަނޑު ކުޑަ އެއްޗެއް. މި އެކި ވަރުގެ އެކި މެމްބަރު ތިބޭ ކޮމިޝަނެއް. އެކި ދަރަޖާގެ ރާއްޖޭގަ އޮތްހާ. މިހާރު އިނގޭތޯ މި ޑިމޮކްރަސީގެ ވިސްނުން އަޅުގަނޑުމެން މި އުޅެނީ ރާއްޖޭގަ ހަޖަމް ކުރުމުގެ ދެއްތޯ؟ އެއީ ވަރަށް ވަރަށް އަގުހުރި، ވަރަށް ރަނގަޅު ވިސްނުމެއް ކަމަށް ދެކިގެން އަޅުގަނޑުމެން މިވަނީ އެ އުސޫލު މުޅި ރާއްޖޭގަވެސް އަދި ދުނިޔޭގެ އެކި ތަންތާނގަވެސް. އެހެންވެ ޑިމޮކްރަސީގެ އެންމެ ރީތި އިނގޭތޯ ސިފަޔަކީ، އެހެން މީހުން ވާހަކަ ދައްކާއިރުގަ ކަނުލާ އަޑުއަހަން އިނދެފަ، އަޑު އަހައިގެން އެ ވިދާޅުވި އެއްޗަކީ ކޮބައިތޯ ތިމާގެ ރަނގަޅު ހެޔޮ ވިސްނުމުން ކިރާ ވަޒަން ކުރުމަށް ފަހުގަ، އެއަށް ބޭނުންވާ ކޮމެންޓް ދިނުން. އޭނަ ހިތްހަމަ ނުޖެހޭ ކަމަށް އޮތަސް ރީތި ބަހުން އިނގޭތޯ؟ ދީނުގެ ހަމަތަކާ، އިސްލާމް ދީނުގެ ރީތި އަޚްލާޤާ، މި ހުރިހާ ކަންތައްތަކަށް ފެތޭ ގޮތަށް އެއްވެސް ބޭފުޅެއްގެ ޒާތަށް ބެހިވަޑައިގަތުމެއް ނެތި، ދެރަވާ ކަހަލަ އެއްޗެއް ވިދާޅުވުމެއް ނެތި، މިތާނގަ ހަމަ ޤާނޫނީ ވިސްނުމުން ރީތިކޮށް ބަސްފުޅު ވިދާޅުވާން ވީނުންތޯ؟ ކީއްވެތޯ އަޅުގަނޑުމެން މިސާލަކަށް އެ ކަމެއްގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް އެހެން ބޭފުޅެއްގެ ޚިޔާލު ނެތީމަ ކީއްވެތޯ ކޯފާ އިސްކުރަން؟ އަޅުގަނޑު ކަންނޭނގެ މިކަހަލަ އަގުހުރި ކޮމިޝަނެއްގަ އަޅުގަނޑުމެން ހީވަނީ ހުރިހާ މެމްބަރުން ވެސް އެކަމަށް ސަމާލުވެގެން ނޫނީ މި ކޮމިޝަންގެ މަސައްކަތެއް ރަނގަޅަށް ހިނގައެއް ނުގަންނާނެ. މި އަނެއްކާ މި ވަކި މީހެއްގެ ތަނެއް ނޫން ދެއްތޯ؟ މި ޤާނޫނު އަސާސީގެ ދަށުން އެސްޓެބްލިޝް ވެފަ އޮތް ބޮޑު ޤާނޫނީ ބޮޑީއެއް މީ. އެހެން ނޫންތޯ؟ މިކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އުފައްދަވާފައި ވަރަށް ރަނގަޅު ނިޔަތެއްގަ އުފައްދަވާފައި ކޮމިޝަނެއް މި ކޮމިޝަނަކީ. އެކަން އަޅުގަނޑަށް އެބަ އެނގޭ ޤާނޫނު އަސާސީގެ މިހިރަ މި ކޮމިޝަނާ ބެހޭ ގޮތުން ހުރި މާއްދާތަކާ އަދި އެއާ ގުޅިގެން ޤާނޫނު އަސާސީގަ މި ބުނާ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުގެ ޤާނޫނާ މި އެއްޗިހިތައް އަޅުގަނޑުމެން ބެލީމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް އެނގޭނެ މި ކޮމިޓީ، މި ކޮމިޝަނުގެ މޭންޑޭޓް. އެހެން އަޅުގަނޑަށް ހީވަނީ އެހެން ބައެއްގެ ވާހަކަ ދެއްކުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ ސުލޫކާ، އަޅުގަނޑުމެންގެ ބަސްމަގު ރީތިކުރަންވީ. އަޅުގަނޑުމެން މި ހިތްހަމަ ނުޖެހޭ މަވާޤިފްތަކުގެ ސިޓުއޭޝަންތަކުގަ އަޅުގަނޑުމެން ތަޞައްރަފު ކުރަންވީ ގޮތާ، އަޅުގަނޑުމެން ބަސްފުޅު އަމާޒު ކުރަންވީ ގޮތާ، މިކަންކަން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ވަކި ގޮތަކަށް ދީނުގެ މިންގަނޑުގެ ތެރޭގަ ރީތިކޮށް އަޅުގަނޑުމެންގެ ނަފްސުވެސް ކޮންޓްރޯލް ކޮށްގެން ނުގެންދެވޭ ކަމަށް ވަންޏާ، ކިތަންމެ ރީތިކޮށް ފޯމިއުލޭޓް ކުރެވިފަ މި ޤާނޫނު އަސާސީއެއްގަ އަދި ޤާނޫނެއްގަ މިހެން އޮތްކަމުގަ ވިޔަސް އެދެވޭ ނަތީޖާ އަޅުގަނޑުމެންނަކަށް ހާސިލެއް ނުކުރެވޭނެ. ދެން މި ވަކި ބައެއްގެ ޒިންމާއެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކޮމިޝަން ތަޝްކީލު ކުރެވިފަ އޮތް ގޮތުން މި ކޮމިޝަނުގަ މި ދެން އެކަމަކު އެންމެ މީހަކު، އާދެ، އާދެ. ރައީސް ވާހަކަފުޅު ދެއްކެވީ ނުނިމޭ ނޫންތޯ؟ ނިމިއްޖެ ދެއްތޯ؟ ނުނިމޭ. ދެން ނިންމާލައްވާ. ޑޮކްޓަރ ވިދާޅުވި. ޑޮކްޓަރ ދެން މި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިތާގަ އަޅުގަނޑުމެން މި ނަސޭހަތުގެ ގޮތުން ވާހަކަ ދެއްކުމުގެ ވެސް މާބޮޑު ބޭނުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެއީ މިތާ އަޅުގަނޑު ތި ވިދާޅުވާ އެއްވެސް އެއްޗެއް ވެސް މިތާ ނޭނގޭ މީހަކު ވެސް މިތާކު ނެތް އިނގޭތޯ. މިތާ ކޮމިޝަނަކަށް ނޯންނާނެ އައްޔަން ވެފަ އިނގޭތޯ. އެމީހުންގަ ނޭނގޭ. އެހެންވެ މިހާރު ކުރިމަތިވާ މައްސަލަތަކަށް ހައްލެއް ނެރެން ޖެހޭނީ އިނގޭތޯ. ހައްލެއް ނެރެން ޖެހޭނީ. ދެން މަޖިލީހުގެ ރައީސް އިންތިޚާބުވެ މި އޮތީ މިތަނުގަ ހަމަޖެހިފައި މި ހަމަތަކެއްގެ މަތިން. ދެން އެ ހަމަތަކަށް މި ޗެލެންޖް ކުރައްވަން ބޭނުންފުޅިއްޔާ ކޯޓަކަށް ވެސް މައްސަލަ ހުށަހެޅިދާނެ އެ ފަރާތަކުން. އެހެންވީމަ މިހާރު އިންތިޚާބުވެގެން މި ހިނގާ ގޮތުގެ މައްޗަށް ޖެހޭނީ އިޙްތިރާމް ކުރަން އިނގޭތޯ. އެއީ އަދި ކޮންމެ އަދި އަޅުގަނޑު ކަމަށް ވިޔަސް އިނގޭތޯ، އަޅުގަނޑު ގޮތް ނޫން ކަމަށް ވިޔަސް. އެހެން ކޮންމެ ދުވަހަކު އެ މައްސަލަ އެ ނަންގަވައިގެން އެއްވެސް މެމްބަރަކަށް އެގޮތަށް އިނގޭތޯ މުޚާޠަބު ކުރައްވަމުން އެ ގެންދަވާ ގެންދެވުމަށް ހުއްޓުމެއް އަންނަން ޖެހޭ. އެއީ އަދި ކޮންމެ މެމްބަރެއް ކަމަށް ވެސް އެ މައުޟޫޢެއް ނޫން، އެޖެންޑާއިން ދާންވީ ކޮންމެ ދުވަހަކު ވެސް އިނގޭތޯ. އެޖެންޑާއިން ބޭރަށް އެހެން ފެށޭ ވާހަކަތަކަށް ފުރުސަތު ވެސް ދެއްވައިގެން ނުވާނެ އިނގޭތޯ. އެގޮތަށް ހަމައިން ނައްޓާލައިގެން ދެއްވުންވީ. ދެން ރިޔާސަތުން ވިދާޅުވޭ މެމްބަރުން ހިމޭނުން އަޅުގަނޑުމެން މެމްބަރުން ދެން ކީއްތޯ ކުރާނީ؟ މެމްބަރުންނަކަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ހައްދަވަން ވީ ގޮތަކީ ހަމަ މިތާގަވެސް ހުންނާނެ އަދަބުތަކާ މި ސުލޫކުތަކެއް މިތާގަވެސް ހުންނާނެ، އަދި މިންގަނޑުތަކެއް ވެސް ހުންނާނެ. މިންގަނޑުން ބޭރު ވީމާ ވާންޖެހޭ ގޮތްތަކެއް ވެސް އޮންނާނެ. މި އެންމެ ދުވަހަކު ދެ ދުވަހަކު ނޫން މިތާ ކަންކަން މި ވަނީ. އިންސާނުން ވީމާ މި ޠަބީޢަތް ނައްޓާލާ ފަހަރު ފަހަރު އަންނާނެ އިނގޭތޯ. އެކަމު އެއަށްވުރެ މި ބޭރު މިހާރު ކަންތައްތައް މި ދަނީ. މިކަމާ މެދު އެޅޭނެ ފިޔަވަޅުތަކެއް އޮންނަން އިނގޭތޯ. ފިޔަވަޅު އެޅިފަ މި ކަމިޝަން ހިނގާނެ ގޮތަކަށް ރޭވެން ޖެހޭ އިނގޭތޯ. އެއީ ވާން ޖެހޭ ގޮތަކީ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެކަހަލަ ގޮތެއް ހަމަނުޖެހޭ އިނގޭތޯ. މާދަމަކީ ވެސް މިއަދު، އަނެއް ދުވަހަކީ ވެސް ހަމަ މިއަދު، އަނެއް ދުވަހަކީ ވެސް މިއަދު، މިގޮތަށް ތަކުރާރުވަމުން ދާނީ ހަމަ އަބަދަށް. ދެން އެކަމަކު ހަމަ މިކަންތައް ތަކުރާރުވަމުން ދަނީ ނޫންތޯ ކުރިމަތީގަ އަޅުގަނޑު އެންމެންގެ ވެސް. އަޅުގަނޑަށް މި ދާއިރާއިން ބޭރުގަ މަގުމަތީގަ އޭނަ އެ ބޭފުޅަކު އެ ދިމާކުރުވާ ދިމާކުރުމަކަށް ތިބޭފުޅުންގެ އެއްވެސް އެހީތެރިކަމެއް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އެކަން އަޅުގަނޑަށް ވެސް އިނގޭނެ ހައްލު ކުރާ ގޮތް. އެކަމް މި ކޮމިޝަން ތެރޭގަ އަޅުގަނޑު ރިޔާސަތު އިންދާ އަޅުގަނޑު ކަރާމާތާ އިއްޒަތާ ޒާތީ ގޮތުންނާ ކޮމިޝަންގެ ރައީސެއްގެ ހައިސިއްޔަތުންނާ މިހެން ހެދޭއިރު އަޅުގަނޑު ހީވަނީ ކޮންމެސް ގޮތެއް އޮންނަންވާނެ ހެދޭނެ. އޮންނާނީ އިނގޭތޯ، ރިޔާސަތަށް މި ބާރު އޮންނާނީ، ފުރުސަތު ވެސް އޮންނާނީ އިނގޭތޯ، ރިޔާސަތުން ހަމަ ފިޔަވަޅު އަޅުއްވަންވީ ތާއީދު ކުރައްވާނެ އިނގޭތޯ، ހުރިހާ ބޭފުޅުން ވެސް ޔަގީން ތާއީދު ކުރައްވާނެ. އެހެން ނޫންތޯ؟ ހަމަ ފިޔަވަޅު އަޅުއްވަން ޖެހޭ. އަޅުގަނޑު ކަންނޭނގެ އެކަން ހައްލުވާނެ ގޮތެއް. ވަރަށް ގިނަ އެ ކުރަނީ ވިޔަ، ތަކުރާރުކޮށް އެއްދުވަހަކު ނޫން ވިޔަ. އެ އައިސް އެކަން އުފައްދަވާފަ، އެކަމުގެ ތެރޭގަ ކޮމިޝަން ހަލާކުކޮށްލަވާފަ، މަސައްކަތް ހުއްޓުވާފަ އެ ދަނީ. އެހެންނޫންތޯ ވަނީ؟ ދެން ކޮމިޝަނުގެ ލިޔެކިޔުންތައް ގެންދަވަނީ ޝާއިޢު ކުރައްވަނީ. އެ ގެންދެވީ މި ގެންދަނީއޭ ބުނެފަ. އަޅުގަނޑު އެކަން މަނާ މި ކުރީ ކޮމިޝަނުގެ މެމްބަރުންގެ ސަމާލުކަމަށް އަޅުގަނޑު ވަރިހަމަ އަޅުގަނޑުގެ ރެކޯޑު ގެންދިޔަކަސް. އަޅުގަނޑު އެކަމުގެ ހާހެއް އެކަން އަޅުގަނޑު އެކަން މި ހުށައެޅީ ތިބޭފުޅުން ތިއްބަވާ އެ މަނާކަމެކޭ އެންގުމުގެ ބޭނުމުގަ އަޅުގަނޑު އެ ވާހަކަ. މި ހަމަ އަޅުގަނޑު ކުއްލިއަކަށް ހިތަށް ގެނަ ތަންކޮޅެއް އޭނަ މި ގެންދަނީ ތިބޭފުޅާގެ ރެކޯޑްތަކެއް ނުވަތަ ކީއްވެތޯ ކޮމިޝަނު ފައިލްތަކެއް ގެންދާ ވާހަކަ ވިދާޅުވެފަ އެ ގެންދިޔައީ އެންމެން ކުރިމަތީގަ. އަޅުގަނޑު އެ މަނާކަމެކޭ ނުގެންދެވޭނެ މި އެންގީ ހަމަ ތިބޭފުޅުން ކުރިމަތީގަ. އެހެން ވިދާޅުވެ އެހެން ބުނީ. ހަގީގަތުގަ އަޅުގަނޑުގެ ރެކޯޑެއް ގެންގޮސް އަޅުގަނޑު ހާހެއް ނުވޭ. އެކަމަކު އަޅުގަނޑު ހާހެއް ނުވޭ. އެކަމަކު އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން ބުނުމުގެ. މެމްބަރުން ހިމޭނުން މި ތިއްބަވަނީ އެއްގޮތަކަށް ވެސް މި އެކަމަށް ތާއީދު އެކަމާ ހިތްހަމަނުޖެހިގެން ފަހުން ހިމޭނުން ތިބުމުގެ ކެތްތެރިކަން ކޮޅުން ލީމަ ޑީޑީ ތެދުވެވަޑައިގަތީ. އިނގޭތަ؟ އިނގޭތަ؟ ޑީޑީއަށް ތާއީދު ކޮށްގެންތޯ މި އެއްޗެއް ވިދާޅުވީ؟ ތާއީދު ކުރައްވައިގެން ނޫން. އެ ވާނެ ގޮތަކީ، އަދި އޭނާ ދައްކާ ވާހަކަފުޅު، އަދި ރަނގަޅު ވާހަކަފުޅު، ގޯސް ވާހަކަފުޅު ވެސް ކިޔަނަސް ތަނެއްގަ ޖަލްސާ ހިންގުމުގެ އިންތިޒާމަށް ޖެހޭ ހަމަ ރިޔާސަތުން ހަމަ ފިޔަވަޅު އަޅުއްވަން ޖެހޭނެ އިނގޭތޯ. ހަމަ މި ބޭކާރު ވާހަކައެއް ފުސްފުސް ދެވޭކަށް ނޯންނާނެ. ހަމަ ކަން ޖަލްސާ ހަމަ ހިނގަންވީ، ހަމަ ހިނގަންވީ ތަރުތީބަށް. އަޙްމަދު. އާދެ، އަޅުގަނޑު ދެން އެ ޑޮކްޓަރ އަފްރާޝީމް ހުށަހެޅި މައްސަލައާ ބެހޭގޮތުން ވާހަކަ ދަންނަވާލަމޭ. އޭގަ ހަގީގަތުގަ ކޮމިޝަނުގެ ގާނޫނު ބުނާ ގޮތުން ވެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެހެން ފިޔަވަޅެއް ނޭޅޭނެ. އެ ޖެހެނީ އެކަމާ ބެހޭ ގޮތުން ކޮމިޝަނަށް ހުށަހެޅޭ ސުލޫކީ ކަމެއް އޮތްތޯ ނެތްތޯ ބަލާ، އޮތްކަމަށް ފެންނަ ކަމަށް ވާނަމަ ތަހުގީގު ކުރުމަށް ނިންމާ. އެ ކަމެއް ތަހުގީގުން ފެނިގެން އެ ހިސާބުން އެ ތަހުގީގު ރިޕޯޓު ހުށަހަޅާ، އެ ރިޕޯޓު ކޮމިޝަނުން ފާސްކޮށްގެން އޭގެ ފަހުގަ ފަނޑިޔާރު މައްޗަށް ފިޔަވަޅު މި އެޅެނީ. އެ ޕްރޮސީޖާތަކެއް އޮވޭ. ދެން އަވަސް ކަމެއް ވެއްޖެ އަވަސް ގޮތުގަ ގެންދަން ކަންތައްތަކެއް ކުރެވިދާނެ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު ވެސް އަޅުގަނޑު މި ކުރިމައްޗަށް ހުށަހެޅިގެން އުޅޭ ލީގަލް ސެކްޝަނާ ބެހޭ މަސައްކަތްތައް ކުރިއަށްދާ ގޮތުގެ ކަންތައްތައް އަވަހަށް ނިންމާލަދެއްވަމާ ހިނގާށޭ. އޭރުވެސް މިހާރަށްވުރެ މިކަމަށް ހައްލެއް އަންނާނެ. އެ މެގަޒިން ވެސް އެ ފާހަގަކުރާ ނޫސް މަޖައްލާ ކަންތައްތަކުން ހުންނަ ކަންތައްތައް ވެސް ލީގަލް ސެކްޝަނުން ރިޕޯޓު ހަދާނެ. ރިޕޯޓު ހަދާ ސުލޫކީ ކަމެއް އޮތްތޯ ނެތްތޯ ތަހުގީގު ކުރާކަށް ވަރު ކަމެއްތޯ އެކީ އެ މައުލޫމާތު އެއްކޮށްގެން މިތަނަށް ގެނެސް ހުށަހެޅީމަ މިހާރަށްވުރެ އަވަސް ވާނެ. އޭރަށް އެއްކަ މި ބޭރު މި އަރިމަތިން މިދާ ހަމަނުޖެހުން ވެސް ކޮންމެސް ވަރަކަށް ހައްލެއް ހޯދަން، ހައްލެއް ލިބެން. ދެން ދެންމެ ހިނގާދިޔަ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑު ކުރީދުވަސް ދަންނަވާލާފަ އޮންނާނެ. ކޮމިޝަނުގެ ގާނޫނުގަ އޮންނަނީ ސިއްރު ކުރާ ކަމެއް، ސިއްރު ކަމެއް ކަމަށް ކަނޑައަޅާފަ ކަމަށް ވާނަމަ ސިއްރު ވާނެ. ދެން އެ ބާރު ދީފަ އެ ގާނޫނުގަ އެހެން އޮތްކަމުގަ ވާނަމަ ކޮމިޝަން މި ގަވާއިދުގަ އެބައޮތް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ޖަލްސާ ހިނގާ ގަވާއިދުގަ ބަޔާންކޮށްފަ އެބައޮތް ކޮމިޝަނުގެ ނިންމާ ނިންމުންތަކަކީ ސިއްރު ކަންތައްތަކެއް ކަމަށް، އެ ކަންތައްތައް ބޭރު ނުކުރެވޭނެ ކަމަށް. އެހެން އޭގެ 23 ވަނަ މާއްދާ ސިއްރު ހިފެހެއްޓުން ކޮމިޝަނުން ކަނޑައަޅާ އުސޫލެއްގެ މަތިން މެނުވީ ކޮމިޝަނުގެ ޖަލްސާއެއްގަ ހިނގާ އެއްވެސް ކަމެއް ޖަލްސާގަ ބައިވެރިވާ އެއްވެސް ފަރާތަކުން ހާމަކޮށްގެން ނުވާނެ. އަދި ހާމަކުރާއިރު މީގަ އެބައޮތް އެ ކޮމިޝަނުން ކަނޑައަޅާގެން ނޫނީ ކަނޑައަޅާ ނޫސްތަކަށް މަޖައްލާތަކަށް މައުލޫމާތު ދޭ ފަރާތެއް މެދުވެރިކޮށޭ އެކަން ކުރެވޭނެ. ވަރަށް ރީއްޗަށް މިހާރު އުސޫލު އެބައޮތް. އެހެންވީމަ ކުރީދުވަސް އަޅުގަނޑު މިކަން ސަމާލުކަމަށް ގެނައި މި ހަމަޖެހުން ހިނގުމުގެ ކުރިން ވެސް ކުރިން މި ބާވަތު ކަންތައްތައް ހިނގާތީ. ދެން ކޮމިޝަނުގެ ރައީސްގެ ސަމާލުކަމަށް ގެނާމަ، މެމްބަރުން އެ ސަމާލުކަމަށް ގެނާ ކަންތައްތައް ހަމަ އެދު ވާހަކަ ދެއްކުން ކީއްވެތޯ އެޖެންޑާ ނުކޮށްދެވެނީ. ކޮމިޝަނު މެމްބަރަކު ވެސް އަޅުގަނޑު ނަމަވެސް، ސުލޫކާ ހިލާފު ގޮތުގަ ކޮމިޝަނުގެ ކަންތައްތަކެއް ވެސް ނުކުރެވޭނެ. ކޮންމެ ދުވަހަކު އައިސް ސޮއިކޮށްލާފަ ހަމަ ދިޔާމަ ކޮމިޝަނުގެ މަސްއޫލިއްޔަތު އަދާ ކުރެވުނީތޯ. އޭނަ ސޮއިކޮށްލީމަ ހިސާބުން އަޅުގަނޑު މިސާލަކަށް މަސްއޫލިއްޔަތު އުފުއްލަންވެގެން މި އަންނަނީ ތަހުގީގު ކޮމިޓީއަކަށް. ތަހުގީގު ކޮމިޓީއަށް އައިސް ތަހުގީގު ކޮމިޓީއަށް ދާތަކެއް ދާތީ ވެސް އެބަ ބުނޭ މާބޮޑަށް ހަރަދު ދަނީ. އެކަމު ކޮމިޝަނުން އައިސް ސޮއިކޮށްލާ ކޮންމެ ދުވަހަކު ދިޔާމަ ކޮމިޝަން މަސައްކަތެއް ކުރަނީއެއްނު. އެ ހަމަ ސޮއިކޮށްލުމަށް ވެސް އަންނަ އެނަވެސް ކޮމިޝަނުގަ އެހެން މެމްބަރުން ނުތިބޭ ވަގުތު ވަޑައިގެން އެބަ އެއްޗެހި ގެންދަވާ ހާވަވާ އިނގޭތޯ. އެވެސް ކުރައްވާ ކަމެއް. ކިހިނެއްތޯ، ފަނޑިޔާރުން އެބަ ކަންބޮޑުވޭ އިނގޭތޯ. ކޮމިޝަނުގެ މުވައްޒަފުން ވެސް އެ ކޮމިޝަނުގެ ގޮތުގަ އިނގޭތޯ އެ ހިސާބަށް ދިޔާމަ ލިޔެކިޔުންތައް ދައްކަން ވާނީ ވެސް އެ މެމްބަރަކު ވަކިން ނުބައި ނިޔަތެއްގަ މެމްބަރަކު މަސައްކަތް ކުރައްވަންޏާ އެ ވެސް ވިސްނަން ޖެހޭ ހަމަ. ހަމައެކަނި މުމްތާޒް ފަހުމީއެއް ނޫން ފަނޑިޔާރުންގެ ތެރޭގަ ހުންނަނީ. އެނޫން އެތައް ފަނޑިޔާރުން ވެސް ތިބޭ. އެ ފަނޑިޔާރުންގެ އެކި އެކި ސިއްރު އެބަ ހިމެނޭ. މާލިއްޔަތާ ބެހޭ ރިޕޯޓްތައް ވެސް އެބަ. އެ ރިޕޯޓުގަ ހުރި ކަންތައްތައް ވެސް މާދަމާ ނޫސްތަކެއްގަ ނޫނީ ކޮންމެސް ބްލޮގެއްގަ އޮވެދާނެ. އެހެންވީމަ އެބަ ޖެހޭ ކަނޑައެޅޭ ހަމަތަކެއް އުސޫލުތަކެއްގެ މަތިން އެކަން ގެންދަން. ކުރީ ދުވަހު ޝުއައިބު ތާއީދު ކުރެއްވި ނޫސްތަކާ ކަންތައްތައް ހުރި ކަންތައްތަކާ ބެހޭ ގޮތުން ބަޔާން އަދިވެސް ބަޔާނެއް، ނޫސް ބަޔާނާ ހަމަޔަކަށް ވެސް ނާދޭ. އެހެން ކޮމިޝަން މެމްބަރުން ވެސް އެބަ ކޮމިޝަނުގެ ތެރޭގަ ހިނގާ ނުރަނގަޅު ކަންތައްތައް ރަނގަޅުކުރުމަށް ހަމަ އެއްބާރުލުން އެބަ ދެއްވާ. އެހެންވީމަ އެޖެންޑާ ކޮށްގެން އެކަންތައްތައް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަޅުގަނޑު މިތަނުގަ ޒުވާބު ކުރާކަށް ނޫން އައީ. އެހެންވީމަ ޒުވާބު ނުކުރަން ފެންނައްޖެ. ލަތީފް ދެން ފަސް. މި އަޅުގަނޑު ވެސް ހަމަ ދަންނަވާލަން މިއުޅެނީ މިހާރު މެމްބަރުން ޝަކުވާ، ފަނޑިޔާރުންނާ ބެހޭ ޝަކުވާ މެމްބަރަކު ވިޔަސް ވެސް ހުށަހަޅުއްވަން ވީ ހަމަ މި ފޯމު ކަމުނުދަންޏާ މި ފޯމު އިސްލާހު ކޮށްލާނީ އިނގޭތޯ. ކޮންމެސް ކަހަލަ އުސޫލެއްގެ މަތިން އިނގޭތޯ. ދެން މައްސަލަ އެޖެންޑާ ކުރަން ވެސް މި ހިންގާ ގަވާއިދުގައި ވެސް އޮންނާނެ މައްސަލަ ހުށަހަޅާ ގޮތުގެ ތައްގަނޑެއް ވެސް. އެ ތައްގަނޑާ އެއްގޮތަށް ހަމަ ހުށަހެޅުއްވިދާނެ. އޭރުން އެ އޮޅުންތަކެއް ނާރާނެ. ދެން މި މެމްބަރުންގެ ސުލޫކީ ކަންތައްތައް މިހާރު މި ބޮޑު ވޭ އިނގޭތޯ. އެހެންވީމަ ރިޔާސަތުން ހަމަ ފިޔަވަޅު އަޅުއްވާފަ މިކަން ހިނގާނެ ގޮތަކަށް ރާވާފަ އެ ވިދާނެ، އޭގެ ހެއްދެވިދާނެ ގޮތްތަކަކީ މިހާރު ވެސް ހުރި ގަވާއިދުތަކުގެ ތެރެއިން ގަވާއިދާ އެއްގޮތަށް ނުދާ ކަންތައްތައް ފާހަގަ ކުރައްވާ ހަމަ އެކަމުގެ މައްޗަށް މެމްބަރަކަށް، އެ މެމްބަރަކަށް އެ އަޅުގަނޑު ކަމަށް ވިޔަސް އަޅުގަނޑަށް ހަމަ ލިޔުމުން އެންގެވޭ. މިހެން މިހެން ކަންތައް މިހެން ގަވާއިދަކާ ޚިލާފަށް މިހެން ކަން މިހެން ނަހައްދަވާށޭ. އަޅުގަނޑު ވެސް އަންގަވާނެ. މިހެން އަންގަވާފަ ހަމަ އެހެން ތަކުރާރު ވާން ވެއްޖިއްޔާ ހަމަ އެ މީހަކު އަންނަ ފަރާތަކަށް ވެސް ހަމަ އެ މައްސަލަ ހުށަހަޅަން ހުށަހެޅޭނެ. އަނެއްކާ މައްސަލައެއްގެ ސިފައިގެ އެޖެންޑާ ވެސް ކުރެވިދާނެ. މި ކަމިޝަން ވެސް ގޮތްގަނޑު ނިންމޭނެ. މި ގަވާއިދު މިހާރު ހުރި ގަވާއިދުތަކުން ވެސް އެޅެންޖެހޭ ފިޔަވަޅު އެޅެންވީ. މި ގަވާއިދު ނެތިއްޖިއްޔާ އިތުރަށް އެ މައްސަލަ ގަވާއިދަކަށް ވާނެތާ ކަމިޝަނުން ގޮތްތައް ނިންމުމަށް މިތަނަށް ވެސް ގެންނަން. ދެން ގާނޫނުގަ ޖާގަ ހުރެއްޖެ ގާނޫނު ވެސް. އެކަހަލަ ގޮތްގޮތުން ވެސް މި ހުރި ކަންތައް ހައްލުކޮށްގެން ކުރިއަށް ދެވޭނެ ގޮތް ވާން އެބަޖެހޭ. ދެން އަނެއްކަމަކީ މި ކަމިޝަން ފަރުމާ ކުރެވިފަ މި އޮތީ ގާނޫނު އަސާސީގަ މެމްބަރުންނަކީ މިތާގެ ފުލް ޓައިމް މީހުންގެ ގޮތަށް ވެގެން މަސައްކަތް ކުރާ ގޮތަކަށް ނޫން. އެހެން ކަމިޝަންގެ ރައީސަކީ ވެސް މިތަނުގަ 24 ގަޑިއިރު ނުވަތަ 24 ކިޔަމާ ހިނގާ 8 ގަޑިއިރު އިންނަވައިގެން މަސައްކަތް ކުރައްވާނެ ބޭފުޅެއް ކަމަކަށް ގާނޫނު އަސާސީ ބަލާފައެއް ނެތް. އެހެންކަމަށް ވަންޏާ ކަމިޝަންގެ ރައީސަށް ވެސް ހޭދަކުރެއްވޭނެ މިތާގެ ކަންތައްތަކުގަ ވަކި ވަރަކަށް ވަގުތު. އެހެންވާ ހާލަތްތަކުގަ މި މިތާގެ އިދާރާ ސެކްރެޓޭރިއޭޓް އަދި ސެކްރެޓަރީ ޖެނެރަލް ވަރަށް މުހިންމު ބައިތަކެއް ކުޅުއްވަން އެބަޖެހޭ. ކުޅުއްވާ ގާތްގަނޑަކަށް މިތަނުގެ ހިންގުން ސެކްރެޓަރީ ޖެނެރަލް ހިންގާދޭން އެބަޖެހޭ މުޅި ތަން އިނގޭތޯ. މި އެސްޖީވެސް ދަންނަވާ ވާހަކައެއް މީ. ދެން އޭގެ މާނަޔަކީ ރައީސްގެ ދައުރު އޮންނަ ވާހަކައެއް ނޫން، ކުޑަ ވާހަކައެއް ވެސް ނޫން. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެދެވުނު ކަމެއް އިނގޭތޯ މި ރައީސް އަރިހުން ވެސް މި އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް އިނގޭތޯ މިއަދު މިހާރު ސުޕްރީމް ކޯޓުން ފަނޑިޔާރެއް މިފަހަރު މި ހޮވިވަޑައިގަތީ. އަދި އެހެން ދިމާއަކުން ހޮވިވަޑައިގަތަސް އެބޭފުޅަކު މި އެބޭފުޅެއްގެ އިދާރާގަ ވިދާޅުވެގެން މިހާރު ކަންދިމާވި ގޮތުން ތިމަންނަ މިހާރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ރައީސް ކަމަށް ވެސް މި ހޮވުނީއޭ. މި ހޮވުނީ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރެއްގެ ހައިސިއްޔަތުން މިތަނަށް މެމްބަރުކަމުގަ ވަޑައިގެން ހުންނަވައިގެންނޭ. އެހެންވީމަ ތިމަންނަ ސުޕްރީމް ކޯޓުގެ މި މަސައްކަތްޕުޅުތައް ހަވާލު ކޮށްދެއްވާ އިރު، މި ޒިންމާ އެބަ އޮތްކަން މި ކަމަށް ރިއާޔަތް ކުރައްވައިގެން މަސައްކަތް ކޮންމެސް ގޮތަކަށް ބައްސަވާ ދެއްވިޔާ ވަރަށް ރަނގަޅޭ. އެހެން ގޮތަށް ދަންނަވާލައިގެން އެކޮޅު މަތިން އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ ވަގުތުކޮޅެއް. ދެން ނަސީބު ދިމާކުރާ ގޮތުން މި ހިރީ ވެސް ހަމަ އެ ހަތަރު ފާރެއްގެ ތެރޭގަ. އެހެންވީމާ ދަތުރުފުޅެއް ވެސް ނުވާނެ. އެގޮތުން ވަރަށް ފަސޭހަކޮށް ވާނެ. އަޅުގަނޑަށް ފެންނަނީ ދުވާލު ކޮންމެސް ވަގުތެއް. އަނެއް ކަންތައްތައް ނުވާ ވާހަކައެއް ދަންނަވައިގެނެއް ނޫން އިނގޭތޯ. ކުރިޒީނީގެ ސެހެރީއެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވަނީ މި މައްސަލަތަކަށް ހައްލު ނެރެވެން މިއުޅެނީ ހައްތާވެސް އިނގޭތޯ. ވާހަކަ ދެއްކިޔަކަސް އަދި ނިމޭތާ ހައްލު ނުނެރޭ އިނގޭތޯ. އެހެން ހައްދަވާލައްވާފަ ކޮންމެސް ވަގުތެއް އެކަށީގެންވާ ވަގުތުކޮޅެއް މިކޮޅު ކޮންމެ ދުވަހަކު ހޭދަކުރައްވާނެ. އެކަމަކު، މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އިދާރާއިން މިކަން ނުނޮއި. ސެކްރެޓަރީ ޖެނެރަލް ވެސް ހަމަ މި ހައްދަވަން ގޮތަކީ އިސް ނަންގަވައިގެން ހަމަ މިހެން ހުރި ކަންތައްތައް ހަމަ ގެންދަވާ ކުރިއަށް ގެންދަވަން. ދެން ގަވާއިދާ ޚިލާފު ކަންތައް ހަމަ ހުއްޓުވަން ވާނެ. މިހާރު ގަވާއިދާ ޚިލާފު ކަންތައް ހުއްޓުވަން އަޅުގަނޑު އަޅާ ފިޔަވަޅަކީ ގަވާއިދާ ޚިލާފު ފިޔަވަޅެއް ކަމަށް ފެންނަން ފަށާފާނެ ބައެއް ބޭފުޅުން. އެވެސް ހަމަ މައްސަލައަކަށް ވާނެ. އިނގޭތޯ؟ އެހެން ކޮންމެސް އެ އުސޫލަށް ގައިޑްލައިންސް ދެއްވާގެން އެކަން ވެސް ރަނގަޅުވާނެ ކޮންމެސް ކުރަން. މި ނައީމްގެ މައްސަލަ މިއުޅެނީ ހުށައެޅިގެން ދެއްތޯ. އަޅުގަނޑު ހަމަ ރީތިކޮށް ހަނދާން އެބަހުރި މައްސަލާގެ ނިންމުނު ސުއޫދުގެ ޚިޔާލާ އެއްގޮތަށް ކޮންމެސް ގޮތަކަށް. އެހެންނަމަވެސް މި އުސްތާޛު އަޙްމަދު އެ ހާމަކުރެއްވިހެން ދެން އަޅުގަނޑު މިހެން ކޮންމެހެން ޚިޔާލު ތަފާތުވާ ކޮންމެހެން އެއްކޮޅު ވާކަށެއް ނޫން.